สวัสดีจ้าเพื่อนๆ พี่ๆ น้องๆ ทุกคนเด้อจ้า พบกับวีสวีเดนจ้า สำหรับคลิปนี้วีสิพาพี่น้องมาออกกำลังกายแบบบอดี้พัมป์จ้า ยกน้ำหนักตามกำลังที่เฮามีเนาะจ้า กะไปออกกำลังกายพร้อมๆ กันเลยจ้า โอเคจ้ะพี่น้องจ้า ท่าต่อไปเฮาสิมาออกกำลังกายแบบทั้งบอดี้พัมป์แล้วก็บาลานซ์จักหน่อยเนาะจ้ะเนาะ การทรงตัวจ้ะ สิขึ้นมาเหยียบอยู่แขนนะจ๊ะ ก้าวขาขวาลงไปนะคะ ย่อลง ยกเข่าจ้ะ สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 เปลี่ยนข้างจ้ะ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 เดี๋ยวก็ไปเฮ็ดท่าต่อไปจ้า ยากขึ้น ยากขึ้น สู้ๆ แล้วจ้า โอเคจ้ะ ท่าต่อไปเฮาสิมาใส่สายยางซอยเด้อจ้ะ วีจะเอารัดเข่าในข้างนี้ เพื่อเพิ่มน้ำหนักขึ้นจ้ะ ถ้าผู้ใดบ่ทันได้ฝึกก่อน บ่มีแฮงก็บ่ต้องใส่ก็ได้จ้ะ ย่อเข่าลงขึ้นมาแล้วเตะข้างไปจ้ะ สอง ได้แฮงดีขนาดจ้ะ หนักเนาะ หายใจเข้าหายใจออกลึกๆ แมวท้องกับแมวตูดจ้ะจ้ะ โอเคจ้ะ เดี๋ยวก็มาเล่นท่าต่อไปแล้วจ้ะเนาะ เดี๋ยวพัก 10 วินาทีจ้ะ โอเคจ้า ท่าต่อไป เฮาสิย่อขาลงนิดนึงจ้ะ แล้วก็ยกขึ้นจ้ะ เตะไปข้างหลังจ้ะ เป็นซ่าๆ จ้ะ หายใจเข้าหายใจออกลึกๆ จ้ะ เปลี่ยนข้างเนาะจ้ะ ข้างละ 10 เนาะ อันนี้เอาใส่ให้มันหนักจ้ะ สอง สาม สี่ สี่ ย่อลงจ้ะ ห้า หก เจ็ด แปด เก้า 10 แล้ว เดี๋ยวนะ เดี๋ยวมาเบิ่งท่าต่อไปกันจ้ะ เดี๋ยวท่าต่อไปเนาะ สิมาเล่นกล้ามแขนหลังนะจ้ะ แขนหลังแล้วก็แขนหน้า แขนหลังเฮาก็สิ โดยการนั่งอยู่กับพื้น แล้วก็ยกตูดขึ้นนะจ้ะ แล้วก็ยกแขนลง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 เฮ็ดแบบนี้ไปสามรอบแล้วจ้ะ แต่ว่าวีสิเฮ็ดให้พี่น้องเบิ่งแค่รอบเดียวจ้ะ อันนั้นวิดีโอมันจะยาวไป ยาวไปโพดนะจ๊ะเนาะ สาม สี่ ห้า หก เจ็ด แปด เก้า 10 10 แล้วจ้ะ เดี๋ยวจะลองเฮ็ดให้ท่านี่เบิ่งจ้ะ เปลี่ยน นี่จะเป็นวิธีหนึ่งของออกแขนหลังกันจ้ะ โอเคจ้า ท่านี้ก็เสร็จ พี่น้องก็เฮ็ดกะท่าละ 10 ครั้งเด้อจ้า คูณสามเซตเนาะจ้า เฮ็ดวนไป สำหรับท่านี้เนาะจ้าเนาะ โอเคจ้าพี่น้องจ้า สำหรับคลิปนี้วีก็ขอลาไปก่อนจ้า มีอีกหลายท่ากะฝากเป็นกำลังแรงใจให้ติดตามชมคลิปต่อๆ ไปเด้อจ้า ถ้าสิเฮ็ดรวมคลิปเดียวหมดมันก็สิยาวโพดเนาะจ้า เอาไว้ติดตามชมคลิปหน้าเด้อจ้าเด้อ ฝากเป็นกำลังแรงใจให้วีได้เฮ็ดคลิปต่อไปนะจ้า ฝากกดไลค์ กดแชร์ กดติดตาม กะขอบคุณหลายๆ ที่เข้ามารับชม เข้ามาติดตาม เข้ามาเป็นกำลังแรงใจให้เนาะจ้าเนาะ ก็ขอให้ทุกคนมีความสุขหลายๆ สุขภาพร่างกายแข็งแรง สำหรับคลิปนี้ก็ขอลาไปก่อนจ้า